আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা করাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আইজকে আমরার লাইভো জয়েন অইছইন, পরবর্তী দেখবা সকল ভালা থাকতা দোয়া করি। আলহামদুলিল্লাহ, আমিও ভালা আছি। আইজকে আইছি London Heathrow airport. London Heathrow airport, ইটা অইলো গিয়া টার্মিনাল 3। টার্মিনাল 3, যেখানো আমরার বাংলাদেশ থাকি বাংলাদেশ বিমান ইখানো আইন ডাইরেক্ট, আলহামদুলিল্লাহ। সো আইজকে আইছি আমি দুনিয়ার আমার সবচেয়ে বেস্ট মানুষরে পিক আপ করবার লাগিয়া। দুনিয়ার মাঝে সবচেয়ে বেশি যারে আমি ভালা পাই, দুনিয়ার মাঝে সবচেয়ে বেশি যারে আমি সম্মান করি, দুনিয়ার মাঝে সবচেয়ে বেশি আমি রেসপেক্ট করি, দুনিয়ায় এবং আখেরাতর, দুনিয়াত আওয়ার যার সবচেয়ে, যার অবদান, যার মাধ্যম, আইজকে তারারে পিক আপ করতাম আইছি। দুনিয়ার থাকি এবং জান্নাতো যাইতাম যে একবারে ইজিলি যারে খুশি করিয়া ইনশাআল্লাহ তারারে পিক আপ করাত আইছি। আশা করি আপনারা বুঝতা পারছইন কারে পিক আপ করাত আইছি। আর ফার্স্ট টাইম আমার লাইফো আমি তারারে পিক আপ করাত আইছি। দোয়া করবা যাতে, এখন পর্যন্ত খবর পাইছি যেনে আলহামদুলিল্লাহ বাংলাদেশ বিমান আইয়া ল্যান্ড করিলিছইন। So normally delay অই যায় আখতা আখতা, আইজকে আলহামদুলিল্লাহ ডিলে অইলে নাই। So on time অই গেছইন। সো ইনশাআল্লাহ আমি গিয়া তারারে আস্তে আস্তে গিয়া পিক আপ করিলাইমু ইনশাআল্লাহ। কই আইলাম যখন ইখানো একটুক সময় আছে, তা আপনারারে গিয়া একটুক দেখাইলাই এই লন্ডন হিথ্রো এয়ারপোর্টর, অউ লগি হিথ্রো এয়ারপোর্টর সামন ইখানো ড্রপ অফ করইন, আইলে পিক আপ করইন ওখান থাকিয়া। তো আপনারা সবে জানিয়া রাখইন যেন যারা লন্ডন আইবা ইনশাআল্লাহ ফার্স্ট টাইম, আপনারা এই লন্ডন হিথ্রো এয়ারপোর্টর টার্মিনাল 3-র মাঝে আইবা, আইয়া ওখানো ল্যান্ড করবা। আর ইগু লগি টার্মিনাল 3, ওই দোকা ইটা অইলো গিয়া অ্যারাইভাল, আর নিচেদি অইলো গিয়া যারা বাংলাদেশো যাইতা, এরা অইলো গিয়া নিচেদি যাইতা। সো আমিও গিয়া হামাইরাম এখন ইনশাআল্লাহ। আমি খুব এক্সাইটেড, আমার জীবনর ফার্স্ট টাইম আমি তারারে পিক আপ করমু। আমি একটু আগে কইছি যেটা, নরমালি আমি বাংলাদেশো গেলে তারাই আমারে পিক আপ করইন। আশা করি আপনারা বুঝিলিতা পারছইন কার কথা কইরাম। তারা নরমালি আমারে পিক আপ করইন। আইজকে আমি আলহামদুলিল্লাহ, ওদিকে এটা উমরা থাকি আইছইন, মাশাআল্লাহ। সৌদি এয়ারলাইন্সো আইছইন। আইজকে আমি তারারে পিক আপ করাত আইছি লন্ডনর মাঝে। সুবহানাল্লাহ, আমার লন্ডনর লাইফর এই ইটা ইতিহাস অইয়া থাকবো। আর আমি চাইরাম এই ইতিহাসটা আপনারার লগে শেয়ার করতাম, যেনে কুন ইতিহাস কারে পিক আপ করাত আইছি আপনারা। সুবহানাল্লাহ, আমি আসলে খুব এক্সাইটেড, খুব এক্সাইটেড। আপনারারে কইলাই, এ কারে পিক আপ করাত আইছি, এরা অইলা গিয়া আমার মা বাপ, আমার আম্মা আব্বা। দোয়া করবা, তারা ফার্স্ট টাইম আইরা লন্ডন ভিজিট করাত, আমারে দেখাত, আমার ফ্যামিলি, ভাই বইন, আত্মীয় স্বজন, ফ্যামিলির সবরে দেখাত আইরা, ভিজিট করাত আইরা। আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া। এখন পর্যন্ত খবর পাইছি যেনে তারা আইছইন আমার লগে। দেখলাম, হুসেন ভাই জয়েন অইছইন, ভাই সালাম দিবা খালা খালুরে, ইনশাআল্লাহ দিমু ভাই। ও দেখি লোকে এখানো অনেক ওয়েট কররা, তারা অন্য এয়ারলাইন্সর লাগি। আর ও সাইডে দিকে হামাইন, আমি আপনারারে দেখাই ইনশাআল্লাহ। ও দেখউক্কা, অ্যারাইভালর জাগা, বুঝছইন নি? আমার আম্মা আব্বা, আল্লাহু আকবার, আমার খুব খুশি লাগের। জীবনর প্রথম লন্ডন আয়রা, আলহামদুলিল্লাহ, আমারে ভিজিট করাত, আমার ফ্যামিলি আমরারে ভিজিট করাত আয়রা, বুঝছইন নি? তো এখন তো ওবায়দি, হ্যাঁ, বুঝছইন নি? ওটা অইলো গিয়া, মানে, ওবায় আইয়া বারইবা, আপনারা, সরি, যারা আপনারা লন্ডন আইবা, আপনারা ওই গেইটেদি বারইবা সব, বুঝছইন নি? অনেক উমরা থাকি আইছইন সৌদি এয়ারলাইন্সে, আলহামদুলিল্লাহ। হয়তো এরা উমরা থাকি আইছইন। যে কোনো এয়ারলাইন্সে, মানে, টার্মিনাল 3-তে আইলে আপনারা ও গেইটেদি বারইতে অইবা, দেখরানি? ও গেইটেদি অইলো গি, মানে, বারনি, বুঝছইন নি? সবে ওই দেখউক্কা অনেকে ফুল উল লইয়া ওয়েট কররা, ফ্যামিলির মেম্বার অকলে ওয়েট কররা, ওই দেখউক্কা, বুঝছইন নি? ইবার তো কিটাও মাশাআল্লাহ নাইস লাগে। দোয়া করবা আল্লাহ আমি যাতে আম্মা আব্বারে যে আমি আশা করি আনছি, মানে, তারারে আমরারে দেখিয়া যাইতা, যাতে আমি আমার মা বাপর খেদমত করতাম পারি, এই দোয়াটা করবা ইনশাআল্লাহ। দোয়া করবা প্লিজ, কারণ মা বাপ অইলো গি দুনিয়াত আপনার একটা মাধ্যম অইলো গি আপনার জান্নাত হাসিল করা। আর মা বাপ যদি আপনার উপরে খুশি থাকইন না, তাহলে দুনিয়ায় আপনার একবারে ধ্বংস অই যাইবো। তো দোয়া করবা যাতে আমি আমার মা বাপরে লুক আফটার করতাম পারি, আমার মা বাপরে খেদমত করিয়া দিতাম পারি ইনশাআল্লাহ। তানভীর হাসান ভাই লেখছইন, কার জন্য অপেক্ষা কররা ভাই? আমি অপেক্ষা কররাম আমার জন্মদাতা পিতা মাতা, আমার মা বাপর লাগি। আলহামদুলিল্লাহ। সরওয়ার আলম ভাই লেখছইন, "সালাম to your parents." ইনশাআল্লাহ ভাই, এখনো আইছইন না তারা, বারসারাম ওই দোকা, ও ভাই, ইবা তো আপনে তো আর জানবা ইনশাআল্লাহ। দোয়া করবা। খুব এক্সাইটেড, আসলে খুব এক্সাইটেড। আমি আমার এক্সাইটমেন্টটা কইতাম পারতাম না অতটা, বুঝছইন নি? অত এক্সাইটমেন্ট লাগের, সুবহানাল্লাহ। বুঝছইন নি? ওই দেখউক্কা, ওই দেখউক্কা, ইখানো হাজার হাজার মানুষ তারা ফ্যামিলির লাগি ওয়েট কররা। বুঝছইন নি? সব দেখরানি, সবে সবার ফ্যামিলির লাগি ওয়েট কররা, আমিও আমার ফ্যামিলির লাগি ওয়েট কররাম। সুবহানাল্লাহ, আল্লাহু আকবার। আমার দুনিয়ার সবচেয়ে ফ্যামিলি যেইন অইলা গিয়া আমার দুনিয়াত আওয়ার মাধ্যম আমার আম্মা আব্বা, আর বার অইলা গিয়া ইনশাআল্লাহ আমার জান্নাতর মাধ্যম অইবা গিয়া আমার এই মা বাপ। দোয়া করবা যাতে আমার মা বাপর খেদমত করতাম পারি, আম্মা আব্বার লুক আফটার করতাম পারি। আর আপনারার গেছে কইমু, আপনারার যারার মা বাপ মারা গেছইন, আল্লাহ যেন তারারে জান্নাতুল ফেরদৌস নসিব করইন। আর আপনারার, ও, ইবা তো, ইবা বারনি। আর আপনারার মা বাপ যারা আছইন, আল্লাহ যেন তারারে লুক আফটার করার তৌফিক দেইন, ইনশাআল্লাহ, সুযোগ করি দেইন। তো ওই দেখউক্কা কার্ড লইয়া অনেক ওয়েট কররা, অনেক আইছইন ফ্যামিলি মেম্বার সকল। আপনে ওবায়দি গেলে টার্মিনাল 4, 5-ও যাইতা পারবা, ইনশাআল্লাহ, ইনশাআল্লাহ। খুব এক্সাইটেড লাগের আসলে, really, I am really happy, আলহামদুলিল্লাহ। ওই দেখউক্কা অনেক ওয়েট করছইন, অনেক আইছইন, তারা ওয়েট কররা, তারার তো ফ্যামিলি মেম্বারর লাগিয়া, বুঝছইন নি? কিলিগা আমিরাতসর, বুঝছইন নি? সুবহানাল্লাহ। رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا। দেখরানি, ইখানো সকল ওয়েট কররা, তারা ফ্যামিলি মেম্বার সকলর লাগিয়া, যেরকম আমি ওয়েট কররাম আমারও আম্মা আব্বার লাগিয়া। আমি আর লাইভো বেশি সময় থাকতাম নায়, আপনারার গেছ থাকি বিদায় লইমু। বিদায় লইবার আগে আরবার অখানতা কইমু, প্লিজ আপনারা দোয়া করবা, যাতে আমি আমার আম্মা আব্বারে যে আশা করি আনলাম, যাতে লুক আফটার করতাম পারি। দোয়া করবা। আর দোয়া করি যারার মা বাপ মারা গেছইন, আল্লাহ যেন তারারে জান্নাত নসিব করইন। অনেক দিনর স্বপ্ন আমার আজকে পুরা অর। অনেক দিনর, দীর্ঘ 17 বছর ধরি এই স্বপ্ন দেখছিলাম। দীর্ঘ 17 বছর ধরি এই স্বপ্ন দেখছিলাম, আব্বা আম্মারে লন্ডন আনতাম, আইনা দেখাইতাম আমি কিরকম আছি, কিলাখান আছি। আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া, আজকে আমার এই স্বপ্নটা বাস্তব অর। যে যারা সহযোগিতা করছইন, স্পেশালি দোয়া করিয়া আমার এই স্বপ্নর মাঝে আমি সকলে জাযাকাল্লাহ খাইরান। প্লিজ আপনারা দোয়া করবা যাতে আমি আমার মা বাপরে আবার খেদমত করিয়া দিতাম পারি ইনশাআল্লাহ। আর আপনারা মনো রাখইন যেন দুনিয়ায় কিচ্ছু নাই, টেকা পয়সা কিচ্ছু নাই, যদি মা বাপ খুশি থাকইন, মা বাপর লাগি সবটা করবা। হয়তো আপনে চিন্তা করতা পারইন বুলে আমার হাজার হাজার পাউন্ড যাইবো, 7-8 হাজার পাউন্ড, 5000, 10,000 যাইবো, যাউক, টেকা আইবো, কিন্তু মা বাপ একবারও, বুঝছইন নি? সো প্লিজ, আমার বইনাইন অকলও খুব খুশি, আমার চাচা, চাচি, ফুফু, আত্মীয় স্বজন সব খুব খুশি, সব এক্সাইটেড। আমি মনে হয় আমার চেয়ে বেশি এক্সাইটেড আছি। প্লিজ আপনারা দোয়া করবা যাতে আমি আমার মা বাপর খেদমত করতাম পারি। আর আপনারার গেছে আমার রিকোয়েস্ট, প্লিজ, যারা মা বাপ মারা গেছইন দোয়া করউক্কা। আজকে হয়তো শেষ রমাদান অইতে পারে লন্ডনর মাঝে। যদি শেষ রমাদান অয়, মা বাপর লাগি দোয়া করবা, মা বাপর কবর জিয়ারত করবা। মা বাপ যদি মারা যাইন, মা বাপর আত্মীয় স্বজন যেরা আছইন, ফ্যামিলির যেরা আছইন, তারার লগে দেখাশুনা করবা, তারারে গিয়া দেখবা। আর যদি মা বাপর আত্মীয় স্বজনরে গিয়া যদি আপনে দেখইন, রিলেটিভর লগে সম্পর্ক রাখইন, তাহলে মা বাপ কবরো শান্তি পাইবা। আর সব সময় মা বাপর লাগি ইস্তেগফার করবা, "رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا।" আল্লায় কইছইন, কুরআনো আল্লায় শিক্ষা দিছইন। আল্লায় কুরআনো কইছইন, মা বাপরে উফ কইও না। অনেক সময় আছে, অনেক কথার কারণে উফ আইও, প্লিজ চেষ্টা করবা মা বাপরে উফ কইতা না। মা বাপরে লুক আফটার করবা, জানইন না আমি আজকে কত খুশি। আপনারার লাইভও করাম, কারণ আপনারা সিলেটি অনলাইনর সকল ভাই বইনাইন অইলা গি আমার ফ্যামিলি মেম্বার। আমি এইরকম মনে করি, আপনারা সব অইলা গি, ও কারণে গিয়া আপনারার লগে একটু জিনিস শেয়ার করলাম, বুঝছইন নি? দোয়া করবা যাতে আমি আমার মা বাপরে সহ সবরে লুক আফটার করতাম। দেখইন অনেকে ফুল লইয়া আইছইন, তারা নিজর ফ্যামিলির ফুল লাগি। আমরাও আনছি, আমার ফ্যামিলি মেম্বার আছইন, সোসাইটি দিয়া আছইন, আলহামদুলিল্লাহ, বুঝছইন নি? বুঝছইন নি? তো দোয়া করবা যাতে অনেক এই দেখউক্কা ফুল আছে কেন, আপনে চাইলে আপনার ফ্যামিলির লাগি ফুল কিনা দিতা পারবা ইনশাআল্লাহ। ওই দেখউক্কা, ওই দেখউক্কা। আমরাও লইছি আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ফার্স্ট টাইম আইরা আমার আম্মা আব্বা, দোয়া করবা। আরও যাতে আমরার তো ভাইয়াইন অকল লন্ডন আইছইন, বইনাইন অকল লন্ডন আইছইন, যারা মা বাপ স্পেশালি দেশো আছইন, দোয়া করি আল্লায় যেন তারারে ও তারার মা বাপরে একদিন না একদিন এই লন্ডন আনার তৌফিক দিতা ভিজিটর লাগিয়া। বুঝছইন? আর আপনারা যেরা এখনো আইতা পারছইন না, দোয়া করি আল্লাহর গেছে যাতে আপনারাও আইতা পারইন লন্ডনর মাঝে ইনশাআল্লাহ। লন্ডন আসলে এমন একটা জাগা, এখানোর মাঝে নিরাপত্তাটা আছে, সিকিউরিটিটা হয়তো মানুষ একজন আরেকজনরে দেখলেও দেখছইন নি, অতদিন বাদে দেখা অইছে, হয়তো ফার্স্ট টাইম দেখা অইছে, কিলাখান একজন আরেকজনরে আঞ্জা করি ধররা। আমিও বারবার আমার মা আব্বা ইতা ধরতাম ইনশাআল্লাহ, বুঝছইন নি? দোয়া করবা আপনারা সকল, ভালা থাকবা। আমি বিদায় লইলাই, কারণ হয়তো এনি টাইম আইতা পারইন। আর যদি আমার ফ্যামিলিও তারা ফোন করইন, কইবা আমি কই গেলাম, আমি তারারে খালি কইছি একটা আমি আই 2টা মিনিট, কারণ আপনারা জানেন সিলেটি অনলাইনে আমরা যেন যাই, কোনো জিনিস সুন্দর অইলে কিংবা কোনো জাগাত আমরা গেলে আপনারার লগে আমরা শেয়ার করি লাইভর মাধ্যমে। ও কারণে আমি আপনারার লগে শেয়ার করলাম ইনশাআল্লাহ। তো আপনারা প্লিজ খাস করি দোয়া করবা। আর আবার পড়ি আউকা আমরা সবে মিলি, এখন আমার লগে যে ভাই বইন আছইন সবে আউকা আমরা একবার পড়ি, رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا। এই দোয়াটা পড়ি, যাতে আল্লাহ আমরার মা বাবা যেরা মারা গেছইন, আল্লাহ সবরে জান্নাত দান করুকা, যেরা দুনিয়াত আছইন, আল্লাহ যেন সকলরে তারার খেদমত করার তৌফিক দেইন, আর যেন আমরারে যেন আল্লাহ ভালা রাখইন, সুস্থতা রাখইন। আর আপনার লগে আটি আটিয়া লন্ডন হিথ্রো এয়ারপোর্টও একটু ভিতর দেখাইলাম। ই এরিয়া অইলো গিয়া আপনার এরাইভেল, আপনারা বাংলাদেশ থাকি আইলে কিন্তু টার্মিনাল 3-তে ইবা অইলো গিয়া সব লিফটর লাগি বারছারা। এই লিফটে যাইতা অইলো গিয়া কার পার্কও যাইতা, বুঝছইন নি? কার পার্কও যাইতা। ই বিল্ডিং তো আপনারা জানরা, লন্ডনর টলেস্ট বিল্ডিং, বুঝছইন নি? তারা আপনারা সকল ভালা থাকবা, দোয়া করবা। মাতে কথায় ভুল অইলে আল্লাহর রাস্তে মাফ করি দিবা, বেশি করি জিকির করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহ বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار। আজকে আমার জান্নাত দুইজন এর আনন্দ। আমার মা বাপ অইলা গিয়া আমার জান্নাত। জান্নাত মা বাপ অইলা গিয়া দুনিয়াত আওয়ার মাধ্যম, আরবার জান্নাতো যাওয়ার মাধ্যম। দোয়া করবা যাতে এই দুইটা মাধ্যম আমার এখনো দুনিয়াত বাঁচিয়া আছইন। যদি চাইন কইছইন আপনে আল্লাহরে খুশি করতা, তা অইলে যেন আপনে আপনার বাপরে খুশি করইন। আর যদি চাইন আপনে জান্নাত হাসিল করতা, তা অইলে মা বাপ যদি উভয় বাঁচিয়া থাকইন, তারার খেদমত করিয়া যাতে জান্নাত হাসিল করইন। প্লিজ দোয়া করবা যাতে আল্লাহ আমারে, আপনারা সবরে, আমরা যারার মা বাপ দুনিয়াত আছইন, আল্লাহ যেন আমরা সবরে মা বাপর খেদমত করতাম পারি। এই দোয়াটা করবা প্লিজ। আর বিদায় লইলে ইনশাআল্লাহ ভালা থাকবা। اللهم إني أسألك الجنة وأعوذ بك من النار. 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 اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. ওকে, ইনশাআল্লাহ। বুঝছইন নি? আমি আস্তে আস্তে বিদায় লইলাম ইনশাআল্লাহ। হ্যালো মামা, hello. Wait, wait, মামা। মামা, আসসালামু আলাইকুম। মামা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম মামা, how are you? ভালা আছো নি? Okay. You okay? আলহামদুলিল্লাহ। না, না, মামা house, you wanna go mama's house? Yeah. Mama house, eh? Look at this, everyone, আসসালামু আলাইকুম। Thank you. Say loudly. Say loudly. আসসালামু আলাইকুম। Thank you. আসসালাম, say আলিফ বা। ইনশাআল্লাহ, এ? ও দেখো, ইনি লাগে আমার ভাগনা, আমার ছোট বইনর ফুয়া। দোয়া করবা আমার ও এক ভাগনা, আমার দুই বইনর মাঝে ও এক ভাগনা, যাতে আল্লাহ আমার এই ভাগনারে আল্লাহ নেক হায়াত দেইন। আমরা খুব আশা তাই হে হাফিজিত পড়তা ইনশাআল্লাহ, যেন হাফিজিত তাইন পড়তা আর তাইন হাফিজ অইতা, দোয়া করবা। ও আমার ভাগ্নি আইছইন আরোজন, মাশাআল্লাহ। সালাম আলাইকুম মামা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যালো মামা। Hello, say everyone, আসসালামু আলাইকুম। Say আসসালামু আলাইকুম loudly. Say loudly. Assalamu alaikum, everybody. Where do you come to airport today? Pick up Nanu? Car. Yeah, you come by car. Nanu, you pick up? Yeah? Nanu, mama house. Oh, yeah. Please make dua. Please make dua. Please make dua. Okay, তুমি কইলাছো আলিফ বা কইলাও। আলিফ বা। Say loudly. আলিফ বা, আলিফ বা, আলিফ বা, মাশাআল্লাহ। লাম মিম ওয়াও হা রাফেশ হামজা ইয়া। মাশাআল্লাহ। বা দা জা জি হা দা দা মা জা জি জি কা জা ইয়া ইয়া আইন গাইন কা কা তা সা মি দে হা ওয়া লা মি। মাশাআল্লাহ। হামজা ইয়া। হামজা ইয়া, মাশাআল্লাহ। ওকে, মাশাআল্লাহ। মাশাআল্লাহ। ওকে, তে আমি যাই গিয়া এখন আমার ফ্যামিলি সব আইছইন কেন, আমরা সবে একজন আরেকজন লগে এখন দেখা করি লিমু। বিদায় লইলাই, মাতে কথায় ভুল অইলে মাফ করি দিবা। মামা। মামুনি দিছো, মামুনি অলরেডি? Yeah. এ, মাশাআল্লাহ। ওকে, মামুনির গেছে আমরা যাইমু একটু পরে। ওকে, মামা, everyone, bye bye. Bye bye. Say আসসালামু আলাইকুম। Bye. Say again, আসসালামু আলাইকুম। Say bye bye. Bye bye. মাশাআল্লাহ। তে দোয়া করবা সকল। মাতে কথায় ভুল অইলে মাফ করি দিবা। আর আজকে আইছি আমরা আম্মা আব্বারে পিক আপ করতাম। ইনশাআল্লাহ, যাতে লইয়া আবার সহি সালামতে ঘরে যাওয়া। হাফিজ বানাইন, আলিম বানাইন, ইনশাআল্লাহ। আমার ও এক ভাগনা, আমার দুই বইনর মাঝে। বুঝছইন মামা? ইয়ানো তো মামা, মাশাআল্লাহ, খুশি, দুঃখর মাঝে খুশি অইছে। ওকে মামা, ওকে, তে বিদায় লইলা ইনশাআল্লাহ। আমরা আপনারার লগে দেখা অইলাম, মাতলাম এই তো এয়ারপোর্ট ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহুল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।